ล่าสุดผู้จัดการใหญ่วงเสียงวิหคออกมาเคลื่อนไหว ยุ่งกับเอฟซีคอปเตอร์แล้วมันปวดใจ มาขอกำลังใจจากหลานสาวอ๊ะอายดีกว่า กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกันก่อนนอนในค่ำคืนนี้ มีเรื่องราวดีๆ มาฝากมาต้อนเอฟซีแฟนคลับเช่นเก่าเช่นเคย เป็นเรื่องราวข้อมูลข่าวสารจากลุงใหญ่หรือว่าผู้จัดการใหญ่วงเสียงวิหค ที่ได้เขียนแคปชั่นเอ่ยถึงหลานสาวน้องอ๊ะอาย เป็นคนเดียวที่สามารถเติมเต็มและให้กำลังใจในเวลาที่ลุงใหญ่เมื่อยล้า ทักทายสบายดีกัน คลิปนี้ก็คือท่านผู้ชม เฮาเข้าใจกันดี ถ้าผู้ใดติดตามทางลุงใหญ่หรือว่าผู้จัดการใหญ่ของวงเสียงวิหค ในช่วง 2-3 มื้อที่ผ่านมาก็จะได้เห็นทั้งผู้จัดการใหญ่เพิ่นออกมาไลฟ์สด เพิ่นออกมาไลฟ์สดเกี่ยวกับศิลปินคนหนึ่งเนาะ เกี่ยวกับเอฟซีของศิลปินคนหนึ่งก็แล้วกัน บ่แม่นศิลปิน ศิลปินบ่มีปัญหา ทั้งลุงใหญ่ ทั้งบอสนุ ออกมาเว้าเป็นเสียงเดียวกันว่า โตศิลปินบ่มีปัญหา แต่ปัญหาคือผู้ที่ตามมา คือเจ้ากรรมนายเวร แต่บ่แม่นเจ้ากรรมนายเวรที่เป็นผีสางนางไม้แหม เป็นเจ้ากรรมนายเวร เป็นคนในชาตินี้ ที่ติดตามมา เป็นตัวถ่วงดึงความก้าวหน้า เป็นตัวถ่วงดึงความเจริญของตัวศิลปิน ก็คือน้องคอปเตอร์นั่นเอง จนบอสนุได้ออกมาไลฟ์สดในตอนสวยของมื้อนี้ บอกว่าเป็นไปได้ นักร้องแต่ละคนเข้ามาให้เอาแต่โตมา อย่าสู่เอาพ่อ อย่าสู่เอาแม่มาเกี่ยว ตามธรรมดาแล้วศิลปินก็เป็นแนวนั้นได๋ เขาบ่ได้หอบเอาพ่อเอาแม่มานำได๋ แต่มีศิลปินบางคนเท่านั้นที่เพิ่นเอามานำ หนึ่งละคือน้องอ๊ะอาย แต่น้องอ๊ะอายเป็นศิลปินต้นแบบ เป็นครอบครัวศิลปินต้นแบบ คือย่าลำนี่ บอสนุเพิ่นก็บอกว่าอยากให้พ่อแม่ผู้ปกครองของศิลปินทุกๆ คน อยากให้เป็นคือย่าลำ อยากให้เอาย่าลำเป็นแบบอย่าง ฮู้อยู่ฮู้ไป บ่สร้างปัญหาให้ภายในวง แต่ว่าเอฟซีแฟนคลับบางคนของน้องคอปเตอร์มันบ่ได้เป็นดังที่ใจหวัง จนว่าเพิ่นได้ออกมาประกาศ ถ้าบ่ไว้เนื้อเชื่อใจกัน ก็มีแต่ว่าฮับเอาลูกเอาเต้าพวกเจ้ากลับคืนไปก็แล้วกัน ความหมายก็คือถ้าพวกเจ้าเป็นพ่อฮักแม่ฮัก เป็นพ่อเป็นแม่เป็นย่าก็ตาม ถ้าบ่ไว้ใจในทีมงานผู้บริหาร เจ้าก็เอาคอปเตอร์ออกไปจากวงนี้ให้หนีไปไกลๆ จะเอาไปไสก็เรื่องของพวกเจ้า เขาถึงขั้นออกปากแนวนี้แล้วได๋ ในเมื่อก่อนนี่นะ ทั้งสองผู้บริหารนี่บ่เว้าแนวนี้ บ่เว้ารุนแรงแบบนี้ บ่เว้า เว้าแต่ว่าแนวนั้นแหละแนวนี้นะ ให้เข้าอกเข้าใจ แต่เดือนหนึ่งมันเกิดขึ้นมาสองสามครั้ง และเกิดขึ้นมาติดๆ กัน มันก็อดใจบ่ได้ได๋ท่านผู้ชม เขาอีดูตนซาด อยากให้เจ้ามีบ่อนทำมาหากิน แต่เอฟซีแฟนคลับของเจ้า ผู้ปกครองของเจ้า ซ้ำพัดว่ามาสร้างปัญหาให้กับวง แล้วเขาก็คิดว่าบ่มีหมอนี่วงเขาก็เดินไปได้อยู่แล้ว แล้วเขาจะเอาหมอนี่เข้ามาให้ญาติพี่น้อง ให้เอฟซีแฟนคลับเขามาสร้างความปั่นป่วนอยู่ในองค์กรเฮ็ดหยัง แนวคิดของเขาปัจจุบันแนวนี้ได๋ ในเมื่อมันเป็นอันนี้แล้ว พากันเอากันกลับไปติล่ะ เฮาสิเอามายุ่งหยัง เอาขี้มาใส่ตนเองแม่นบ่ล่ะ หลังจากปวดสมองในเรื่องราวดังกล่าวนี้มาเป็นระยะ 2 มื้อ มามื้อนี้เนาะ เวลาผ่านไปประมาณ 1 ชั่วโมง ทางผู้จัดการใหญ่เพิ่นก็โพสต์รูปที่น้องอ๊ะอายวิดีโอคอลมาหาเพิ่น เพิ่นก็แคปรูปนั้นเอามาลง และเขียนว่า หายเหนื่อยแล้ว หลานสาวว่า ลุงกอดหน่อย เห็นบ่ล่ะ อ๊ะอายบอกว่า หลานโทรหาแล้ว ลุงก็คงจะหายเหนื่อยแล้วแหละ ลุงก็บอกว่า ขอกอดหน่อย ให้ลุงขอกอดอ๊ะอายหน่อย เพื่อเติมเต็มชีวิตจิตใจในช่วงนี้ มันบั่นทอนจิตใจ เมื่อยซะเหลือเกินเนาะ แฮชแท็กอ๊ะอาย สกุณาภรณ์ แฮชแท็กหลานสาวลุงใหญ่ นี่ เบลอเลยท่านผู้ชมเนาะ หลังจากที่ลุงใหญ่มีการเคลื่อนไหวแล้วนี่ก็ โอ้ เอฟซี แฟนคลับก็ให้ความสนใจมากหน้าหลายตา ต่างก็พากันเข้ามาให้กำลังใจลุงใหญ่คับคาหนาแน่น เดี๋ยวจะไปหยิบยกมาจักสองสามคอมเมนต์ก็แล้วกันว่าเพิ่นจะส่งมาจั่งใดเนาะ คนนี้บอกว่าฮู้สึกหมาน้อยกินหน้าใส่ปิ้ง แม่นหยังวะ หมายความว่าจั่งใดเฮ้ย ฮู้สึกหมาน้อยกินหน้าใส่ปิ้ง เอ้า แม่นจั่งใดวะ หมาน้อยเป็นตัวแทนของน้องอายวะ หมาน้อยกินหน้าใส่ปิ้ง งงเด้อ ทุกคนฟังพอฟังนำกันแหน่ ข้อยสิอ่านอีกเทื่อนึง ผู้นี้ลาวเขียนเป็นภาษาไทยว่า รู้สึกหมาน้อยกินหน้าใสปิ้ง งง เอาผ่านไป คอมเมนต์แรกก็เอาซะงงทั้งโซเชียลละ แค่ได้ยินคำพูดก็มีแรง สู้ๆ หลานสาวรู้ใจ ยาใจลุงใหญ่ อันนี้เนาะ เป็นยาใจของลุงใหญ่ คนนี้บอกว่าหลานสาวคือกำลังใจ และยาชูกำลังที่ดีที่สุดของลุงใหญ่ มาคนนี้เพิ่นบอกว่า ลุงใหญ่เจอลูกอ้อนอีกแล้ว ทุเรียนต้องมาแล้วจ้า ว่าซั่น หลานสาวลุงคือผู้สร้างความสุข น่ารักค่ะ ว่าซั่นเด้ หลานสาวน่ารักมากเลย หลานสาวกอดแล้วลุงใหญ่ ผู้ต่อไปบอกว่า แม่ศรีของลุงใหญ่น่าฮักแท้ หลานสาวน่าฮัก เทคแคร์ลุงใหญ่เสมอ ผู้ต่อมาบอกว่า คุณลุงคุณหลานน่ารักมากค่ะ ผู้ต่อมาว่า เจอลูกอ้อนอีกแล้วลุงใหญ่ ฮ่าฮ่าฮ่า เนาะ ผู้สุดท้ายบอกว่าน่ารักหลานสาว อันนี้คือเอฟซี แฟนคลับ หลังจากที่เห็นลุงกับหลานเพิ่นโทรหากันเพื่อเติมเต็มกำลังใจให้ผู้บริหารระดับสูง ไปเจอปัญหาดราม่าเรื่องเอฟซีของน้องคอปเตอร์มา ก็ได้น้องอาอายมาเป็นกำลัง เป็นยาชูกำลัง ยาชูใจให้ลุงใหญ่ มีกำลังใจที่จะสู้ต่อและบริหารวงให้ก้าวไกลไปกว่าเดิม คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี